พระคาถาบูชาดวงประจำวันพุธ ชื่อคาถาพระนารายณ์เกลื่อนสมุทร ใช้เศษปูนสูตรฝี สวดวันละ 17 จบ Buddhaṃ vandāmi. Dhammaṃ vandāmi. Saṅghaṃ vandāmi. Khūbāācariyaguṇaṃ vandāmi. Mātāpituguṇaṃ vandāmi. พระไตรสิกขา guṇaṃ vandāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ปิ สัมระ โล ปุ สัตว์ พุทธ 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 Buddhaṃ vandāmi. Dhammaṃ vandāmi. Saṅghaṃ vandāmi. Khūbāācariyaguṇaṃ vandāmi. Mātāpituguṇaṃ vandāmi. พระไตรสิกขา guṇaṃ vandāmi. สำหรับวันพุธวันนี้ขอให้เพื่อนๆ ทุกคนนะครับ ประสบแต่ความสุขความเจริญ มั่งคั่งร่ำรวย สุขภาพแข็งแรง ปรารถนาสิ่งใดก็ขอให้ได้ตามที่ปรารถนาในทุกประการ และอย่าลืมกดติดตาม กดไลค์ กด Subscribe ช่อง Alternative Belief Channel เพื่อเป็นกำลังใจให้กับพวกเราด้วยนะครับ ขอบคุณครับ สวัสดีครับ